16 ตุลาบ่ 16 ตุลา เพราะว่าข่อยสิมาข่อยหมด 28 พฤศจิกายนข่อยก็ลงแล้ว มันติดนั่นแหละเนาะ 16 ตุลา มื้อนี้วันที่ 1 ก็ประมาณเดือนกว่าๆ เนาะ เดือนกว่าๆ เดือนกว่าๆ เดือนกว่า เออ ถ้าเพิ่นบ่เจอพายุเพิ่นก็สิงามแบบนั้นล่ะนั่น โอ้ นี่ครับ มันติดหมากแล้วเนาะ ตัวนี้คือผสมเกสรแล้ว หมดทุกหน่วยแล้ว ผสมเกสร เออ แล้วแล้ว เจ้าได้เด็ดยอดมันบ่นี่ เด็ดยอดบ่ สิเอาแค่ สิเอาขายเม็ด เฮาเด็ดยอดบ่ได้ เพราะเม็ดเขาสิน้อย โอ้ ก็เลยต้องเอาเครือแม่เลย เอาเป็นเครือแม่เลย เป็นเครือแม่เลย ตัวนี้กำจัดเชื้อราไว้นี่ อันนี้ปลูกเสริมเนาะ แม่น ปลูกเสริม เออ เอาปลูกเสริมมันไป เพราะว่า เพราะว่ามันเจอพายุวันหนึ่งเด้ น้ำท่วมได้นี่ ท่วมเต็มได้นี่ โอ้ มันรอดซำนี่เป็นบุญได้นี่ ข่อยยังว่า ตัวนี้สิเอาไว้เฮ็ดพันธุ์บ่ได้บ่นี่ จังได๋ แม่น อ๋อ พันธุ์หมดทุกหน่วย ก็เลยปล่อยแบบธรรมชาติเลยเนาะ ธรรมชาติ บ่เด็ดยอดเด็ดหยังเลย หน่วยหนึ่งต้องการปลูกให้ได้หนึ่งให้ได้ 200 เม็ดขึ้นไป นี่คือเป้าของข่อยตัวนี้นะ แต่ถ้าเฮาสิเอาขายบักสามลูก 20 นั่นต้องเด็ดยอด เออ เด็ดยอดเนาะ เด็ดยอด เขาสิได้หน่วยน้อย หน่วยเนี้ย หน่วยหลาย เอ้า เด็ดยอดกับบ่เด็ดยอดอันนี้มันดีกว่ากันเนาะ เป้า เด็ดยอดดีบ่ มันอยู่กับเป้า บ่ เป้าเฮาสิคำนึงจังได๋ ต้นหนึ่ง ถ้าเฮาอยากได้สี่หน่วย เฮาต้องเด็ดยอดจากสี่ใบ เออ พอสี่ใบเด็ดยอดปุ๊บ มันสิออกสี่แขนง มันสิมีสี่หน่วย เออ แต่ว่าหน่วยบ่ใหญ่ เหมาะสำหรับคนบ้านเฮาสิซื้อ แต่ของผมนี่ คือต้องการให้หน่วยใหญ่แล้วก็เอาเม็ด เออ โอ้ ก็เลยบ่เด็ดยอด บ่เด็ดยอด เด็ดยอดก็เฮ็ดมาเหมือนแล้วล่ะ เออ เด็ดแบบ ตัวนี้ห่าง 4 เมตรเนาะ อ้าว เบิ่งท่อก็ได้ แถว เบิ่งท่อก็ได้ คือท่อนั่น โอ้ คือขอต่อ เอาสุดปลายท่อน่ะ เวลามันเดินเครือมันก็จอดพอดีเนาะ ประสานงากัน เออ ประสานงานพอดีเลยเนาะ เออ แต่ตัวนี้ก็ แต่เป้าของข่อยก็คือ แต่งมันสองสายพันธุ์ ผสมกัน พอลูกติดแล้วข่อยสิให้ลูกนี่มันมีอีก เพราะว่าผสมเกสรมาแรกนี่ เฮากำจัดเขาบ่ได้เด้ เขาสิผสม ส่งกันเอง มันสิกลายพันธุ์ เออ กลายพันธุ์มันบ่ เฮาเลยต้องเฮ็ดให้มันเป็นสองรุ่น รุ่นนั้นติดแล้ว รุ่นนี้ขึ้นมา มันจังสิบ่กลายพันธุ์ นี่คือวิธีแต่เฮาเอาภูมิปัญญาแต่เฮาแม่นบ่ เฮาบังคับบ่ได้เด้แมลง เออ สิฆ่าเพิ่นก็บ่ได้เด้ ต้องอาศัยเพิ่นมาผสมเกสรอีกอยู่ อันนี้เจ้าเด็ดยอดบ่นี่ บ่ หมายถึงว่ามันออกสุดแล้วเด็ดยอดบ่ ตัวนี้ข่อยเด็ดยอด ทำคลิปบอกเพิ่นไป นี่ โอ้ ตัวนี้เด็ดยอดให้หยุดแค่สองหน่วย เลือก สิเลือกเอาหน่วยใดหน่วยหนึ่งได้นี่ เออ นี่บ่ เออ ตัวนี้สิเลือกเอาหน่วยใดหน่วยหนึ่ง อันนี้เด็ดยอดแล้วเนาะ เด็ดแล้ว เอานี่ แค่นี้พอ เอาแค่นี้พอ เด็ดแล้ว เด็ดแล้วสิเลือกว่านี่ กะว่ารอดตายแท้ ขึ้นสีดำ ผิวสีดำปึ๊บ จังได๋ก็รอดตาย เฮาก็เอาเลือกเอาหน่วยใดหน่วยหนึ่ง เดี๋ยว เครือหนึ่งนี่คือเอาไว้ลูกหนึ่งพอแม่นบ่ ลูกหนึ่งปีกายข่อยขายลูกแต่งหน่วยนี่ สมมุติได้ 5 กิโล มันสิได้อยู่ 300 เงิน ขายเม็ดใด ขายเม็ดเนาะ เออ แต่ถ้าขายเป็นหน่วยกิโล 10 บาทในสวน เออ ได้จักบาท เออ ก็คิดเอาเอง ตัวนี้คือแล้วแต่ไผสิมีเป้าของไผของมัน สวนนี่น้อยนี่ได้ 2 ตัน 8 เนี่ย มา นี่นะ 3 ปี แตงโมเด้ โอ้ ผู้ใดซื้อก็ถามเขาเลยว่าสวนพ่อใหญ่เกษตรสมปองนี่ เราขายอยู่หน้าสวนนี่ กิโล 10 บาทจริงบ่ กิโล 10 บาท ซื้ออยู่นี่เด้ ได้ 10 บาท 2 ตันกว่าเลย 2 ตัน 8 ปาดโธ่ บัดนี้หน่วยปลายก็แจกพี่แจกน้อง กระสอบ 50 60 ผู้ใดเป็น FC ที่มาดูก็ให้แหละเนาะ แม่นบ่เจ้าว่า เออ เออ อันนี้เม็ดนี่บ่ได้ซื้อเลยบ่นี่ เม็ดนี่แม่นบ่นี่ บ่ได้ซื้อ เพราะบาทนั่น โอ้ ป้ายยัง ข่อยการเขียนก็ผสม แม่นบ่ เออ นี่ ผสมเองเลย แม่น ข่อยเขียนไว้มันเนี่ย โตข่อยสิใส่ โอ้ สุดยอดอีหลีว่ะ เออ ผสมกันเอง แม่น ผสมเองเนาะ เฮาบ่ต้องซื้อเพิ่น เออ เอาหน้างานแต่เฮา ซ้ำไร่หนึ่งเฮ็ดได้เนาะไง โอ้ ถือว่าเก่งเลยเนาะ เจ้าผสมมัน ผสมเองเนาะ การผสม การผสมนี่เฮาก็มีเป้าของเฮาคือกันว่าเฮาสิเอาข้ามสายพันธุ์ดีหรือพันธุ์ร้าย 4 ปีนี่ปลูกมาแล้ว เฮามาเห็นกายดี กายดีใน 4 ปีเฮาผสมได้พันธุ์ละได้ปลูกเป็นไร่แล้ว กายดีโอมากินแล้วแซ่บ โอ้ เฮาเอากายดีน่ะมาไว้ก่อน เฮาไปเห็นอีกพันธุ์ที่ พันธุ์เฮาซื้อมาปีนั้นเนาะ เฮาก็มาจิ้มต่อเบิ่งบัดนี้ นี่ปีที่ 8 เด้นี่ ปีที่ 8 คือข่อยสิเฮ็ดใหม่แล้วนี่ เออ นี่ปีที่ 8 ของจาก 4 ปีเด้นี่ บ่แม่นขึ้นมาเดือนเดียวได้เด้ เออ เอาจากกายดี คือไก่เฮาเลี้ยงนั่นล่ะ เอาก๋อยพม่ามาใส่ปึ๊บนะ เก้าโต โตใดตีเก่งเขาสิหาได้บาดนี่ เออ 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 เปรียบเทียบแบบนั้นนะ อ๋อ ศึกษาเอาพืชคือกัน เออ พันธุกรรมมันก็จากเกสรนั่นแหละ น้ำเชื้อเนี่ยล่ะ ตัวใดงามเฮาก็เก็บไว้ มันบ่ลูกมันบ่งาม เอาที่พันธุ์กายดีอย่างเดียว แม่นบ่ แม่น แม่นแต่ว่าข้าวนี่ข่อยเก็บนำห้วยหนองคลองสาธารณะเหมือนมาปลูกนี่ โอ้ ข่อยต้องการกล้วยน้ำวงน้ำว้ากล้วยโบราณนี่ ผสมมันนั่น ข่อยปลูกคู่นั่นคือผสมไว้เด้นั่น เออ ต้นกล้วยที่ออกลงไปคู่คู่นี่ ข่อยตัวใดบ่ดีข่อยเอาออก ข่อยสิย้ายให้กิน กล้วยไข่ก็ใส่กับกล้วยตีนเต่าบ้านเฮา ข่อยเฮ็ดเป็นทั่วเด้ แต่รับรองผ่านจากนี้บ่มี GMO ตัวนี้เจ้าใช้น้ำหยดนำบ่เนี่ย แม่นบ่ ตัวนี้มันเป็นเทปน้ำพุ้งเก่าอยู่แล้ว เพราะว่าข้อยเฮ็ดเลี้ยงหญ้าเลี้ยงงัวแต่ก่อนเนาะ เป็นพริกเป็นหยังข้อยก็เลยเก็บมาใส่ ข้อยลองเอางุ้มลงล่างแล้วมันลงเกิน ข้อยเลยเฮ็ดเป็นเทปน้ำพุ้ง แต่เฮามองเห็นพวกชื้นเท่านี้เฮาก็ปิด ตัวนี้ละปุ๋ยหมัก หมักขี้งัวข้ามปี ขี้งัวห้ามเอาใส่เลย แต่เจ้าอาจสิใส่เลยก็ได้ แต่ว่ามันเป็นแก๊ส เออ มันเป็นแก๊ส เฮาต้องเอาแก๊สความร้อนออกก่อน อย่างบ่มี 6 เดือนถึง 12 เดือน ต้องหมักไว้ก่อนแม่นบ่ แม่น แต่ข้อยใส่นานี่ข้อยหมักข้ามปีไว้น่ะ เห็นบ่น่ะ หม่องละ 2 ตัน 2 ตันหมดเด้ เออ เฮาขุดออกใส่เต้า ใส่เต้าไว้ ผ้ายางห่อ นั่นคือวิธีเอาแก๊สออก บัดนี้ค่อยเอามารองพื้นแม่นบ่ ฮอง เน้น เน้นขี้งัว เน้นขี้งัว เพราะว่าพืชพวกนี้เขาสิกินอยู่หน้าดิน เขาบ่กินลงเลิกดอก เขาบ่ต้องไปฝังคือโบราณเป็นเม็ดสองเม็ดดอก ลูกงามดีตัวนั้นเนาะ เดี๋ยวนี้ก็มี เออ ตัวนี้ติดแล้วล่ะ กำลังติดหลายลูกอยู่นี่ เออ แต่ว่าถ้าเบิ่งว่าตอนสุกเขาสิกลายพันธุ์บ่ ตัวนี้อิหยังเกาะ ไอ้พันธุ์หยังเกาะที่เจ้าผสมกันเนี่ย ตัวนี้เป็นตอร์ปิโดน้ำผึ้งครับนี่ อ๋อ ตอร์ปิโดน้ำผึ้งกับ นั่นเปลือกดำน้ำผึ้ง กินนารีน้ำผึ้ง อยู่นี่สามสายพันธุ์ครับ สามสายพันธุ์เลย สามสายพันธุ์ จากกายดีของ 8 ปี เออ เริ่มติดลูกหลายแล้วเนาะ แม่น ติดลูกหลายแล้ว ถ้าบ่เจอฝนบางหันมันสิแบบนั่นล่ะ เป็นลูกงามดีเนาะ เออ แต่ปีนี้น่ะ 2 ตัน 8 มันบ่ต้องไปขึ้นดอก บ่ได้ดอก เออ เพราะว่ามันเจอแล้วพายุ เจอพายุเข้าไปมันก็นี่สิที่นี่บ่เนาะ ขนาดไง รถยังเอาออกบ่ทันเนาะ เบิ่งติล่ะ ถ้าทำธุรกิจห้ามปลูกแตงโมหม่องเก่า เพราะว่าถ้าราเข้านั่นคือเลี้ยงกุ้งเลยตายทั้งบ่อ เออ หายไปเลย แบบว่าปลูกซ้ำหม่องเก่า ผมจะบอกว่าแตงแรง ผมทำคลิปให้เบิ่งอยู่นั่นคือ เออ ปีแรกปลูก 12 ร่อง ปีที่สองปลูกเก้าร่อง ปีที่สามปลูกเจ็ดร่อง เออ เพื่อขยับออกเม็ดหนึ่ง หลบไปหลบมา มากหม่องไว้ อ๋อ ผมจะปลูกได้เป็น 10 ปีนั่น แตงน้ำ เออ แตงน้ำค้างบ่เป็นโรค พยายามอย่า หมายถึงว่าปลูกไอ้ปีนี้ปลูกร่องนี้เนาะ เออ ปลูก ปีหน้าก็ ร่อง ปีหน้าก็มาปลูกร่องนี้บ่บัดนี้ แม่น ห่างเม็ดหนึ่ง เพราะว่ารานี่เขาสิขยายบ่ได้หลาย เออ แต่หนึ่งการตากดินก็ต้องให้มีนับแดดแบบนี้ อย่างบ่มี 15 มื้อการตากดินเด้อ อ๋อ ตากดินไว้ก่อนบัดนี้ แม่น บ่ต้องไปเสียดายดอกความชื้นมันนั่น เฮาต้องตากดินเพื่อหยัง วงจรของแมลงตั้งแต่เฮาปลูกพืชอีหยังก็ซ่าง มันสิไข่ไว้หั่นก่อน ก่อนมันสิตาย มันสิฝากลูกฝากหลานไว้หั่น ที่เอาผสมปีนี้เด้ ต้นนี้เมลอน เมลอนเขียว แล้วก็มีแคนตาลูป แล้วก็เป็นแคนตาลูปของภาคเหนือ มันคล้ายๆ หน่วยบักมะละกอนี่ ของภาคเหนือเด้ กำลังติดดอกเนาะ แม่น ปลูกพร้อมกันกับแตงโมบ่นี่ ฮะ พร้อมกันกับแตงโมนี่บ่ แม่น พร้อมกันเลยนี่ อายุเดือนกว่า เออ แตงค้างนั่นก็แม่น แต่แตงค้างนั่นตัดทิ้งหมดเด้นั่น บัดนี้ก็ปล่อยที่บ่ต้องเฮ็ดค้างมันเลยเนาะ บ่มีเลย ไอ้ซื้อค้างใส่นั่นนี่ บักกะทายนั่นบ่ไหว อันนี้หมากแตงกวานี่ค่อยเฮ็ดค้างมัน เออ รถรักษาบ่ดียังบ่ทำบักกำปั้นล่ะ โอ้ นี่มันออกมาก็ตัวนี้ แม่น มันก็ออกแบบแตงโมล่ะ อายุมันส่ำกัน อายุ โอ้ เท่ากัน แต่ว่าเฮาต้องใส่น้ำเนาะ เออ ประมาณ 75 มื้อสุก แต่ว่าเฮาต้องใส่น้ำ ต้องใส่น้ำ เพิ่นนี่บ่ค่อยมักแล้ง ทนแล้ง มันแตงโมมันพันธุ์บ่ค่อยมักน้ำเด้ บ่มักน้ำ แตงโมนี่ แต่ว่ายังมักความชุ่มอยู่เนาะ บ่มักลมแตงโม เออ นี่เห็นบ่ กำลังถึงน้ำค้าง ยอดเพิ่นกำลังเริ่มเปลี่ยนเนี่ย อีกาบ่เนี่ย กันกาได้อย่างเดียว เพราะกาเป็นสัตว์ที่ขี้ระแวง มันเป็นตะข่ายเก่าๆเนาะ เออ อันที่ใส่บ่ได้ร่องไก่นั่นล่ะ มันขึ้น เออ บ่ลงหรอก มันเห็นแล้วมันย้านมันบ่นี่ แม่น แต่ก่อนนี่เทิงหุ่นเทิงตีปี๊บ เออ เอาใบพัดลม เข้าท่านี่เนาะ บ่อยู่ เฮ็ดหลอกอีกา อีกามันเห็นแล้วมันย้านเลย วิดีโอเฮาก็มาปัดไว้ เพราะว่ากาเขาเป็นสัตว์ที่ระแวง แต่อย่าให้เขาเจาะก่อนเด้ เออ เฮาต้องเฮ็ดก่อนเขาเจาะ เขาก็สิมาฮ้องบอกหมู่เขาแล้ว เขาบ่ได้ เข้าท่า เข้าท่าเนาะ เออ มันเห็นแล้วมันย้านอย่างคักเลยเนาะ แม่น กาเป็นสัตว์ที่ขี้ระแวงที่สุดเลย ฉลาดกว่ามนุษย์ ไร่นาสมสมของคุณเกษตรสมปอง แตงโมน้ำหยด ขอบคุณที่รับชมครับผม อยู่ดีมีแฮงทุกคนครับ สวัสดีครับ